บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะ งวดวันที่ 10 เนาะ ที่บ่าวภูมิลงให้เนาะ แต่ว่าบ่าวภูมิบ่ได้เอากระดาษมาเนาะ ให้เด่น 2 3 4 เนาะ ให้เด่น 2 3 4 เนาะพี่น้องเนาะ ก็เข้าที่ 37 73 เนาะพี่น้องเนาะ ก็มาตัวกลับก็ถือว่าปังเนาะครับเนาะ เพราะฉะนั้นก็ตามกันต่อเนาะ งวดวันที่ 13 เด้อพี่น้องเด้อ บัดนี้ สำหรับแนวทางลาวพัฒนาเฮาเนาะครับเนาะ ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิบ้านนาด้วยนะครับเด้อ ก็ฝากเป็นกำลังใจให้บ่าวภูมิเนาะพี่น้องเนาะ สำหรับชุดเด่น 3 โตมา 1 โตเนาะครับ ก็บ่ทำให้ผิดหวังเนาะพี่น้องเนาะ สำหรับเด่น 3 โตเนาะ เข้าที่ 37 ที่บ่าวภูมิเจาะให้เนาะครับเนาะ เข้า 37 73 เนาะพี่น้อง ก็ถือว่าปังเนาะครับเนาะ เพราะฉะนั้นก็ตามกันต่อเนาะ งวดวันที่ 12 เนี่ยพี่น้อง 13 เนาะ มาเบิ่งนำกันเนาะ บ่าวภูมิใช้เด่นตัวใด สำหรับเด่นก็ยังได้เด่นตัวเก่าเด้อพี่น้องเด้อ ก็ยังได้เด่นตัวเก่าคือเก่าเนาะครับเนาะ เด่น 2 3 4 คือเก่าพี่น้อง สำหรับงวดวันที่ 13 ก็ 2 3 4 ก็ยังได้เด่นตัวเก่าพี่น้อง แต่ว่าสำหรับตัวเด่นเนาะ ก็สิให้เด่นไปที่ 3 เอ้ย ให้ 2 ให้เด่น 2 กับ 3 เอ้ย กับ 4 เด้อพี่น้องเด้อ 1 เอ้ย 3 เป็นตัวรองเนาะ สำหรับงวดวันจันทร์เนาะครับเนาะ เพราะฉะนั้นก็มาจับคู่นำบ่าวภูมิเลยเนาะพี่น้อง จับคู่ก็สิมีหยังพี่น้อง 25 26 27 อ่ะ เพิ่มให้เป็น 12 หางเลยเนี่ย เพิ่มไป 28 ไปนำตัวหนึ่งเนาะครับ 45 46 47 48 ตัวกันคือ 3 เนาะพี่น้อง สำหรับตัวกันเนาะ 35 36 38 กันไว้คือโซ 3 นะพี่น้องเด้อ สำหรับตัวเด่นก็ให้เด่นไปที่ 2 เนาะครับเนี่ย ระวังเด้อพี่น้อง 6 กับ 9 ตัวเดียวกันเด้อครับเด้อนี่ อ่ะ นี่ก็ให้เพื่อเป็นแนวทางเนาะครับ สำหรับหวยลาวพัฒนาเนาะ งวดวันที่ 13 ตุลา 68 เนาะ ชุด 493 3 มาแต่ไสบัดนี้ แล้วก็ 349 นี่ก็คือชุด 3 โตเนาะครับเนาะ อ่ะ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางนะครับเด้อ มีเข้ามีหลุดเนาะพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านนะครับเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์กดติดตามบ่าวภูมิบ้านนาเลยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ